శక్తిని నెరపుటకైనా ఆశ్చర్య కార్యములొసగుటకైనా అద్భుత శక్తిని నెరపుటకైనా ఆశ్చర్య కార్యములొసగుటకైనా ఆ యేసు రక్తానికే సాధ్యమే సాధ్యమే సాధ్యమే. ఈరోజు మన ధ్యానాంశం ఆదికాండము 16వ అధ్యాయము 3వ వచనం నుంచి మనం చూస్తే, కాబట్టి అబ్రాము కనాను దేశంలో 10 ఏండ్లు కాపురమున్న తర్వాత అబ్రాము భార్యని శారాయి తన దాసి అయిన హాగరను ఐగుప్తురాలని తీసుకొని తన పెనిమిటి అయిన అబ్రహామునకు భారీగా ఉండినట్లు అతనికి ఇచ్చాను. చిన్న ప్రార్థనతో మన ధ్యానాన్ని ప్రారంభించుకుందాం. మహోన్నతుడైన దేవా, నీకు వందనాలు. విశ్వాసమునకు తండ్రి ఆయన అబ్రహాము జీవితంలో జరిగిన ఈ సంఘటన గురించి ఈ అధ్యాయంలో మీరు రాయించి ఇచ్చారు. దీనివల్ల మేమేమి నేర్చుకోవాలో మాకు బోధించి మమ్మల్ని విశ్వాసమందు స్థిరంగా నిలపమని సహాయం చేయమని, నైనా మేము నేర్చుకోవాల్సింది నేర్చుకోవడానికి మాకు సహాయం చేయమని, సత్యమును గ్రహించడానికి కృపనిమ్మని, ప్రతి మనసును తెరవమని, గ్రహించలేని మనసులకు పరిశుద్ధాత్మ తండ్రి నీ సహాయం అందించి ఆ మనసులో ఉన్నటువంటి సంకుచితమైనటువంటి తెలిసిన జ్ఞానం నుంచి విడిపించి మీ పరలోక జ్ఞానంతో వారిని నింపి నిన్ను గూర్చిన విషయాలు, నిన్ను గూర్చిన జ్ఞానాన్ని నీ లేఖనాల నుంచి అర్థం చేసుకోవడానికి కృపనిమ్మని యేసునామములో వేడుకుంటున్నాను తండ్రి, ఆమేన్. ఈ 2వ వచనంలో శారా అంటది, నాకు పిల్లలు లేకుండా యెహోవా చేసి ఉన్నాడు కాబట్టి దయచేసి నువ్వు నా దాసితో పొమ్ము, ఒకవేళ ఆమె వల్ల నాకు సంతానం కలగవచ్చునని అబ్రహాంతో చెప్పుద్ది అనమాట. అంటే ఆ దేశంలో సరే వాళ్ళు అలాగే చేస్తారు, అది తప్పు కాదు వాళ్ళ సమాజపరంగా. కానీ దేవుడు ఒక ప్రామిస్ చేశాడు, దాన్ని నమ్మి విధేయత చూపడం అనేది ఖచ్చితంగా దేవుని దృష్టిలో అది సరైన నిర్ణయం కాదు. సరే శారా ఇదిగో నేను పిల్లల్ని కనకుండా చేశాడు కాబట్టి యెహోవా చేశాడు కాబట్టి నువ్వు దయచేసి నా దాసితో పొమ్ము, ఒకవేళ ఆమె వల్ల నాకు సంతానము కలగవచ్చునని అబ్రహాంతో చెప్పింది. ఇది ఎవరి ఆలోచన? తన ఆలోచనే. శారా ఐగుప్తురాలైన తన హాగర్కి తన పెనిమిటిని సరే భారీగా ఉండడానికి ఇస్తుంది. సరే అది గర్భవతియే, ఆమెకు ఒక గర్భవతి అవుద్ది ఆ యొక్క హాగరు. ఆయను గర్భవతి అయితేనని తెలుసుకున్నప్పుడు దాని యజమానిరాలు దాని దృష్టికి నీచమైంది ఆయన్ను. అప్పుడు శారయి, నా ఉసురు నీకు తగులును, నేనే నా దాసిని నీ కౌగిటికి ఇచ్చాను. తర్వాత తాను గర్భవతినని తెలుసుకున్నప్పుడు నేను దాని దృష్టికి నీచమైన దాన్ని అయ్యా, నాకు నీకు యెహోవా న్యాయం తీర్చునుగా కానీ అన్నారు. ఏమి రీజన్ ఉందండి? ఆవిడ హాగరు స్వభావం అలానే ఉంటుంది. హాగరు స్వభావం అదేమి నీతిమంతుల స్వభావం కాదు, తగ్గు ఉండడానికి, దీనత్వం కలిగి ఉండడానికి. సరే ఈరోజు యజమానురాలైన శారయి తన యజమానురాలు తన తత్వాన్ని తీసుకెళ్ళి ఒక దాసికి ఇచ్చింది. సరే ఆవిడేం చేసింది? ఇప్పుడు ఈమెకు యజమానురాలు అయ్యింది. తన మనస్తత్వం, తన స్వభావం అలా అయ్యింది. అయిన కారణం చేత శారా గాయపడి అబ్రహాంతో అంటే నేనే కదా తను నీకు భార్యగా ఇచ్చాను, ఉసురు తగులును అంటుంది. అలాగే నోటితో ఏం మాట్లాడుతున్నావో తెలియకుండా మాట్లాడుతుంటే, ఏమి నిర్ణయాలు తీసుకుంటున్నావో తెలియకుండా నిర్ణయాలు తీసుకోవడం వల్ల ఇలాంటి సమస్యలే మనకి వస్తాయి. కనీసం దేవుణ్ణన్నా అడిగి ఉంటే బాగుండేది. అప్పుడు శారయి ఇంకా ఎగనెస్ట్గా మాట్లాడుతుంది. శారయి దాన్ని శ్రమ పెట్టినందున ఆమె యొద్ద నుంచి అది పారిపోయింది. సరే యెహోవా దూత అరణ్యంలో నీటి బొగ్గ యొద్ద, శూర అరణ్యంలో నీటి బొగ్గ యొద్ద ఆమెను కనుగొని ఆమెను శారయి దాసివైన హాగరు ఎక్కడికి వెళుచున్నామని అడిగినందుకు అది నా యజమానురాలైన శారయి యొద్ద నుంచి పారిపోచున్నాను అన్ను. అప్పుడు యెహోవా దూత నీ యజమానురాలి యొద్దకు తిరిగి వెళ్ళి ఆమె చేతి క్రింద అణిగిమణిగి ఉండుమని దానితో చెప్పింది. మరియు యెహోవా దూత, ఇదిగో యెహోవా నీ మొరను వినును, నీవు గర్భవతి అయి ఉన్నావు, నీవు కుమారుని కని అతనికి ఇష్మాయేలని పేరు పెట్టుదువు. అతడు అడవిగాడిద వంటి మనుషుడు, అతని చెయ్యి అందరి చేతులు అతనికి విరోధముగా ఉండును, అతడు తన సహోదరులందరి ఎదుట నివసించును అని దానితో చెప్పెను. అది చూచుచున్న దేవుడు నీవే అని పేరు తనతో మాట్లాడుచున్న యెహోవాకు పెట్టింది. నన్ను చూచిన వాని నేను ఇక్కడ చూచితిని కదా అనెను. అది కాదేశునకును బెరెదునకును మధ్య నున్నది.
బేర్ లహోరై తర్వాత హాగరు అబ్రహాము కుమారుని కనను. అబ్రహాము హాగరు కన్న తన కుమారునికి ఇష్మాయిల్ అని పేరు పెట్టారు. హాగరు అబ్రహామునికి ఇష్మాయిల్ని కన్నప్పుడు అబ్రహాము 86 సంవత్సరాల వయసు కలిగినవాడు. అబ్రహానికి సంతానం ఇస్తానని మాట చెప్పడం మాత్రమే గాక నిబంధన కూడా దేవుడు చేసిన కొద్ది టైంలోనే శారా ఈ నిర్ణయం తీసుకొని అబ్రహాము ఒత్తిడి చేయడం, అబ్రహాము కూడా ఖచ్చితంగా శారా ఈ నిర్ణయాన్ని రిజెక్ట్ చేయకుండా యాక్సెప్ట్ చేయడం, వారిద్దరి మధ్య పిల్లలు లేరనే బాధ కంటే శారయికి హాగరు గర్వించడం అనేది క్రొత్త సమస్య, బాధను తెచ్చిపెట్టింది. ఐగుప్తు మనస్తత్వాలు దైవనీతికిను పరిశుద్ధతకు విరుద్ధమైనవి. లోకం నుంచి వేరుగా ఉండడానికి పిలువబడిన వారికి ఆ మనస్తత్వాలు సరిపడవు. అందుకనే శారాయి గాయపడింది. శారాయి గాయపడద్దు, ఆ సంగతి తెలుసు దేవుడికి. కాబట్టి ఈ విషయాన్ని దేవుడే డీల్ చేశాడు అనమాట. దేవుడే దీన్ని పరిష్కరించి తిరిగి ఆమెని ఇంటికి పంపించి ఆమె కుమారుని కానీ శారాయికి లోబడమని చెప్పి దేవుడు న్యాయాన్ని తీర్చాడు. అవ్వ దగ్గర ఆదాము చేసిన పని కూడా ఇదే. ఖచ్చితంగా ఉన్న దేవుని ఆజ్ఞను సీరియస్గా తీసుకొని వద్దని ఆ పండును తను తినకుండా ఉండుంటే బాగుండేది. కానీ దేవుని ఆజ్ఞను వాళ్ళు సీరియస్గా తీసుకోవాలి. ఇక్కడ కూడా అంతే. చక్కగా దేవుడు వచ్చి మాట ఇవ్వడం మాత్రమే కాక నిబంధన కూడా చేసిన తర్వాత మరి దేవుడి ఆజ్ఞని వాళ్ళు సీరియస్గా తీసుకొని ఉంటే దాని ఫలాన్ని చూసేవాళ్ళు. ఖచ్చితంగా దేవుడో వచ్చి హాగర్ గర్భాన్ని బహుశా ఇంకా ఎర్లీగా తెరచుండేవాళ్ళేమో. అలాగా దేవుడి సంకల్పాలకి ఆలస్యాలు అవ్వడానికి ఒక్కోసారి ఎక్కువగా మనమే అడ్డుపడతా ఉంటాం అనేది ఈ సంఘటన ద్వారా మనము నేర్చుకోవచ్చు. 16వ అధ్యాయం. అబ్రహాము ఇష్మాయిల్ని కన్నప్పుడు అబ్రహాముకు 86 ఏండ్ల ఆయనకి. అయితే తను తిరిగి శారయి దగ్గరికి వచ్చి నెల అణిగిమణిగి ఉండి తన కుమారుని కంటది. తన పేరు ఇష్మాయిల్. ఇప్పుడు నీతిమంతుని సంతానము అబ్రహాము శారాల ద్వారా రావాలనే దేవుని యొక్క ఉద్దేశం. అంటే తెరహు వంశంలో వచ్చిన కుమారులు కుమార్తెల్లో నుంచి వీళ్ళు కుటుంబంగా ఏర్పడ్డారు. ఏది అబ్రహాము శారా. హాగరు వచ్చిన కుటుంబం వేరు. వాళ్ళు బహుశా హాము హ్యాపీ జనరేషన్, మరి అటు నుంచి వచ్చిన వాళ్ళేమో మనకు తెలియదు. ఏదేమైనప్పటికీ దేవుని ఉద్దేశం మాత్రం శారయి గర్భంలో నుంచి వచ్చిన కుమారుడితో తన నిబంధనను స్థిరపరచాలని దేవుడు ఉద్దేశించాడు. దాన్ని వీళ్ళు వినాలి, విధేయత చూపాలి. అంతవరకే వాళ్ళ పని. ఆ కారణం చేత 17వ అధ్యాయాన్ని మనం చూస్తే అబ్రహాము 99 ఏండ్ల వాడైనప్పుడు యెహోవా అతనికి ప్రత్యక్షమై, నేను సర్వశక్తి గల దేవుడను, నా సన్నిధిలో నడుచుచు నిందారహితమై ఉండుము, నాకును నీకును మధ్య నా నిబంధన నియమించి నిన్ను అత్యధికంగా అభివృద్ధి పొందించదనని చెప్పాడు. ఇక్కడ 17వ అధ్యాయం 1 నుంచి 14 వచనాలు చూస్తే అబ్రహాం వయసు 9 సంవత్సరాలు. యెహోవా అప్పుడు ఆయనకి ప్రత్యక్షమయ్యాడు. ఏం చెప్పాడు? నేను సర్వశక్తి గల దేవుడను, నా సన్నిధిలో నడుచుచు నిందారహితుడై ఉండుము, నాకు నీకు మధ్య నా నిబంధనను నియమించి నిన్ను అత్యధికంగా అభివృద్ధి పొందించదనని అతనితో చెప్పాను. అబ్రాము సాగిలపడి ఉండగా దేవుడు అతనితో మాట్లాడి, ఇదిగో నేను నియమించిన నా నిబంధన నీతో చేసి ఉన్నాను. నీవు అనేక జనములకు తండ్రి వగుదువు. ఇక మీదట నీ పేరు అబ్రహాము అనబడదు, నిన్ను అనేక జనములకు తండ్రిగా నియమించిన కనుక నీ పేరు అబ్రహాము అనబడను. నీకు అత్యధికంగా సంతానాభివృద్ధి కలుగజేసి నీలో నుంచి జనములను వచ్చినట్లు నియమించి ఇక మీదట నీ పేరు అబ్రహాము అనబడదు, నిన్ను అనేక జనములకు తండ్రిగా నియమించి తిని గనుక నీ పేరు అబ్రహాము అనబడదు. నీకు అత్యధికముగా సంతానాభివృద్ధి కలుగజేసి నీలో నుంచి జనములు వచ్చినట్లు నియమించుదును. రాజును నీలో నుండి రాజులు వచ్చెదరు. నేను నీకును నీ సంతానానికి దేవుడినై ఉండునట్లు నాకును నీకును నీ తర్వాత వారి తరములలో నీ సంతతి వారికి నా నిబంధనను నిత్య నిబంధనగా స్థిరపరచదును. నీకును నీ తర్వాత నీ సంతతికి నీవు పరదేశమై ఉన్న కనాను దేశాన్ని అంతటిని నిత్య స్వాస్థ్యంగా ఇచ్చి వారికి దేవుడినై ఉందునని అతనితో చెప్పాను. మరియు నీవు మాత్రమే గాక నీ తర్వాత నీ సంతతి నా నిబంధన గైకొనవలెను.
మీలో ప్రతి మగవాడు సున్నతి పొందవలను. నీ ఇంట పుట్టినవాడును నీ వెండితో కొనబడిన వాడును సున్నతి పొంది అప్పుడు నా నిబంధన మీ శరీరమందు నిత్య నిబంధనగా ఉండును. ఎవని గోప్యాంగ చర్మము సున్నతి చేయబడదో వాడు జనములో నుండి కొట్టివేయబడును. వారు నా నిబంధనను మీరి ఉన్నారని అబ్రహాంతో చెప్పాడు. మళ్ళీ 17వ అధ్యాయంలో అబ్రహామును దేవుడు దర్శించి ఆయన చెప్పిన మాటలను మనం గమనిస్తాం. సరే, మరియు దేవుడు నీ భార్య అయిన శారయి పేరు శారయి అనవద్దు, ఏలయనగా ఆమె పేరు శారా. నేను ఆమెను ఆశీర్వదించి ఆమె వలన నీకు కుమారుని కలుగజేసేదను. నేను ఆమెను ఆశీర్వదించేదను, ఆమె జనములకు తల్లి అయి ఉండెను, జనములు రాజులు ఆమె వలన కలుగుదురని చెప్పెను. అబ్రహాము సాగిలపడి 90 సంవత్సరాల శారా కనును 100 ఏండ్ల వానికి సంతానం కలిగిన అని చెప్పి మనసులో అనుకొని 100 ఏండ్ల వానికి సంతానం కలుగున 90 ఏండ్ల శారా కనున అని మనసులో అనుకున్నాను. అబ్రహాము ఇష్మాయేలు నీ సన్నిధిని బ్రతకలు అనుగ్రహించమని దేవునితో చెప్పగా, అబ్రహాం ఏమో శారా ద్వారా నీకు సంతానాన్ని ఇస్తానంటే దేవుడు అతనితో అంటే అబ్రహాం ఏమంటున్నాడంటే ఇష్మాయేలును నీ సన్నిధిలో బ్రతకని నాయనా అని అంటున్నాడు. అంటే వచ్చే కుమారుడు వస్తాడు కానీ పుట్టిన కుమారుడు పరిస్థితి ఏంటి అని నిజంగానే మనిషిలాగే శరీర సంబంధిలాగే తను కూడా ఆలోచిస్తున్నాడు తప్ప విశ్వాస సంబంధిగా ఏమీ అతను ఈ సన్నివేశంలో కనపడట్ల. సరే, దేవుడు నీ భార్య అయిన శారా నిశ్చయంగా నీకు కుమారుని కనును, నీవు అతనికి ఇస్సాకు అని పేరు పెట్టుదువు, అతని తర్వాత అతని సంతానం కొరకు నిత్య నిబంధనగా నా నిబంధనను అతనితో స్థిరపరచెదను అని చెప్పి దేవుడు అబ్రహాంతో మాట్లాడడం జరుగుతుంది. అయితే అతడు 12 మంది రాజులను కన్నా అతను గొప్ప జనముగా చేస్తా. అయితే వచ్చు సంవత్సరం ఈ కాలమందు శారా నీకు కనబోవు ఇస్సాకుతోనే నా నిబంధన నేను స్థిరపరుస్తా. దేవుడు అబ్రహాముతో మాట్లాడట చాలించిన తర్వాత అతని యొద్ద నుంచి దేవుడు పరలోకానికి వెళ్ళిపోయాడు. అబ్రహాము తన ఇంటిలోని వారందరినీ పట్టుకొని దేవుడు తనతో చెప్పిన ప్రకారం వెంటనే ఆ దినమందే వారి వారి గోప్యంగా చర్మాన్ని సున్నతి చేశాడు. తన వెండితో కొనబడిన వారందరినీ తన ఇంటి పుట్టిన వారందరికీ అతని కుమారుడైన ఇష్మాయేలుకును 13 సంవత్సరాల వయసులో ఒక దినమందే అందరికీ కూడా అబ్రహాము కుమారుడైన ఇశ్రాయేలుకు సున్నతి చేసి ఇతని ఇంట పుట్టిన వారును ఆ అన్యుని యొద్ద వెండితో కొనబడిన వారును అతని ఇంటిలోని పురుషులందరూ కూడా అతనితో కూడా సున్నతి పొందారు. ఇది 17వ అధ్యాయంలో మనము చూస్తాం. వీళ్ళంతా అబ్రహాం యొక్క సంతానం, ఎవరెవరైతే సున్నతి పొందుతారో అది. కాబట్టి ఇప్పుడు కూడా చాలా దేశాలు సున్నతి యొక్క ఆచారాన్ని వాళ్ళు అనుభవిస్తూ ఉన్నారు. వాళ్ళందరూ భౌతికంగా అబ్రహాం సంతానము. ఈ ఇస్సాకు కూడా ఇప్పుడున్న ఇస్సాకు కూడా చుట్టూతో ఉన్న వాళ్ళ సహోదరుల మధ్య శత్రు భావంతో ఉన్న వాళ్ళ మధ్య అతను పెరుగుతాడు అనేది దేవుడు చెప్పిన విషయం. అబ్రహాము చేసే రిక్వెస్ట్ దేవుడితో ఏంటి అంటే ఇష్మాయిల్ని కూడా నీ సన్నిధిని బ్రతకనిమ్మని అడుగుతాడు. దేవుడు కూడా దాన్ని యాక్సెప్ట్ చేసి అతని నుంచి కూడా రాజులు వస్తారని చెప్పి చెప్తాడు. కానీ నా నిబంధన నేను భూమి మీద చేయాలనుకున్నది, నేను ప్రజలకు చేయాలనుకున్నది అది ఇస్సాకు ద్వారానే స్థిరపరుస్తాను అని చెప్పి యేసుక్రీస్తు ప్రభువారిని గురించిన ఈరోజు మనం అనుభవిస్తున్న రక్షణ వాగ్దానాన్ని అతనితోనే స్థిరపరిచాడు. అంటే మనం ఎన్నో ప్రయత్నాలు చేసినా దేవుడు తన మాటలోంచి మాత్రం మారడం. నువ్వు ఇష్మాయిల్ని కన్నావు కదా అని చెప్పి దేవుడేమి ఆయన మనస్తత్వాన్ని, ఆయన ఉద్దేశాన్ని, ఆయన ప్రణాళికని మార్చుకోడు. నువ్వు దాంట్లో లోబడి ఉంటే బాగుండేది. సరే, కొంతమంది అంటారు ఆ తర్వాత దేవుడు చాలా సంవత్సరాలు అబ్రహాంతో మాట్లాడలేదు అని. సరే, ఏదేమైనప్పటికీ అబ్రహాం దేవుడు దర్శించాడు, వాగ్దానం ఇచ్చాడు, శరీరం లాంటి వాడే అని అనుకున్నాడు. ఇస్సాకు ద్వారా ఆయన చేయాలనుకున్న పని చేయడానికి దేవుడు ప్రణాళికని ఆలోచనని మార్చుకోవాలి. సరే, 18వ అధ్యాయంలో చూస్తే మరియు మమ్రే దగ్గరనున్న సింధూర వనములో అబ్రహాము ఎండవేళ గుడారపు ద్వారం దగ్గర కూర్చున్నప్పుడు యెహోవా అతనికి కనబడ్డారంట. కనబడి అతడు కన్నులెత్తి చూసినప్పుడు 3 మనుషులు అతన్ని ఎదుట నిలవబడిరి. అతడు వారిని చూచి గుడారపు వాకిలి నుంచి వారిని ఎదుర్కోవడానికి పరిగెత్తి నేల మట్టుకు వంగి, ప్రభువా, నీ కటాక్షము నా మీద ఉన్న ఎడల ఇప్పుడు నీ దాసుని దాటిపోవద్దు. నేను కొంచెము నీళ్లు తెప్పించెదను, కాళ్ళు కడుక్కొని ఈ చెట్టు క్రింద అలసట తీర్చుకోండి అని తను దేవుణ్ణి
తన విధేయత చేత, తన ఆతిథ్యపు స్వభావం చేత దేవుణ్ణి ఆయన సంతోషపెట్టడం అనేది చూస్తాం. సరే, కొంచెం ఆహారం తీసుకోండి అని దేవునితో అతను మాట్లాడుతున్నాడు. సరే, బలపరచు, తర్వాత మీరు వెళ్ళవచ్చును, ఇందు నిమిత్తమే కదా నీ దాసుని యొద్దకు వచ్చితిరి అని చెప్పినప్పుడు వారు నీవు చెప్పినట్లే చేయమని చెప్పి అబ్రహాంతో అన్నారు. వెనను పాలను సిద్ధం చేయించి దూడను తెచ్చి వారి ఎదుట పెట్టి వారు భోజనం చేయుచుండగా వారి ఎదుట ఆ చెట్టు క్రింద అబ్రహాము నిలుచున్నాడట. మీదటికి ఈ కాలంలో నీ యొద్దకు నిశ్చయముగా మరలా వచ్చేదను, అప్పుడు నీ భార్య అయిన శారాకు ఒక కుమారుడు కలుగును. నెక్స్ట్ ఇయర్ మళ్ళీ ఈ టైంకి వస్తాను, అప్పుడు నీ భార్యకు కుమారుడు కలుగుతాడు. అంటే దేవుడు అబ్రహాముని దర్శించడానికి అక్కడికి వస్తున్నారనమాట. మనము కూడా దేవునితో సంబంధం కలిగి ఉన్నప్పుడు, మనము విశ్వాస సంబంధులుగా ఉన్నప్పుడు మనల్ని దర్శించడానికి కూడా దేవుడు మన యొద్ద కూడా వస్తారు. సరే, యెహోవా అబ్రహాముతో వృద్ధురాలనైన నేను నిశ్చయముగా ప్రసవించేదనా అని శారా నవ్వనేలా, యెహోవాకు అసాధ్యమైనది ఏదైనా ఉన్నదా? మీదటికి ఈ కాలమున నిర్ణయకాలమందు నీ యొద్దకు తిరిగి వచ్చేదను, అప్పుడు శారాకు కుమారుడు కలుగునెను. శారా భయపడి నేను నవ్వలేదంది. ఆయన నీవు నవ్వితివి అని దేవుడు శారాతో చెప్పారన్నమాట. దేవుని ముందు అబద్ధం ఆడలేం కదా, దాయలేం కదా, దాచిన దేవుడు చెప్పిందే సత్యం. అప్పుడు ఆ మనుషులు అక్కడి నుంచి లేచి సొదొమ తట్టు చూచిరి. అబ్రహాము వారిని సాగరంపడానికి వారితో కూడా వెళ్ళాడు. అప్పుడు ఆ యెహోవా నేను చేయబో కార్యం అబ్రహామునికి దాచెదనా అని, అబ్రహాము నిశ్చయముగా బలము కలిగిన గొప్ప జనమగును, అతని మూలముగా భూమిలోని సమస్త జనములు ఆశీర్వదించబడును. ఎట్లనగా యెహోవా అబ్రహామును గూర్చి చెప్పినది అతనికి కలుగుజేయనట్లు తన తర్వాత తన పిల్లలను తన ఇంటివారును నీతి న్యాయములను జరిగించుచు యెహోవా మార్గమును గైకొనడానికి అతడు వారికి ఆజ్ఞాపించినట్లు నేను అతనిని ఎరిగి ఉన్నానని. అబ్రహాము దేవుడి గురించి ఆలోచిస్తూ అంటున్నాడంటే, అబ్రహాము చాలా బలమైన జనం అవుతాడు. ఎలా అవుతాడు? మాట వింటే అవుతాడు, అంతేనా? మరి ఏం విన్నా దేవుడు సంతోషించి తన బలమైన జనంగా చేయడానికి అబ్రహాంలో దేవునికి ఏం కనపడిందంట? నీతి న్యాయాలను అనుసరించి నడుచున్నట్లుగా దేవుడు అబ్రహాంలో చూచింది ఏంటంటే, అతని సంతానాన్ని ఆ విధంగా అతడు సిద్ధం చేస్తున్నాడట, అంటే బోధిస్తున్నాడంట. అది దేవుడు చూసినప్పుడు తనలో అనుకున్నాడంట, తనని బలమైన జనంగా చేయాలి అని. ఎవరైతే నీతి న్యాయాల పట్ల నీతి న్యాయాలు, కనికరం అనే వాటి మీద మనసు పెట్టుకొని స్థిరంగా దాన్ని చేయాలని అనుకుంటారో అలాంటి కుటుంబాలను కూడా దేవుడు చూస్తాడంట. సరే, యెహోవా గైకునే విషయంలో తన పిల్లలకు ఆజ్ఞాపించటం విషయంలో అబ్రహాముని ఎరిగి ఉన్నాడంట. ఎలా ఎరిగాడంటే, నీతి న్యాయాలను అనుసరించి నడిచే విషయంలో అబ్రహాము తన పిల్లలను బోధించటం, యెహోవా మార్గాల గురించి చెప్పడం దేవుడు అబ్రహామును గురించి ఎరిగి ఉన్నాడంట. 20వ వచనం నుంచి, యెహోవా సొదొమ గొమొర్రాలను గూర్చిన మొర గొప్పది గనుక వాటి పాపము బహు భారమైంది గనుక నేను దిగిపోయి నా యొద్దకు వచ్చిన ఆ మొర చొప్పున వారు సంపూర్ణముగా చేసిరో లేదో చూచెదను చేయని ఎడల నేను తెలుసుకొందునని అనిను. అంటే ఆ సొదొమ నుంచి బలాత్కారులు, అక్రమార్కులు, బలహీనుల్ని, బాధింపబడే వాళ్ళను బాధపడుతూ ఉన్నప్పుడు వాళ్ళు పెట్టే రోదన, ఆక్రందన ఆకాశమందున్న దేవుని దగ్గరికి ఆ మొర వచ్చిందంటే. ఇప్పుడు మన దేశంలో కూడా పొద్దుగూగితే కదా ఎన్నో ఆక్రందనలు ఆకాశానికి వెళ్తున్నాయి. తాగుబోతులైన భర్త చేత భార్యలు, చిన్న చిన్న పిల్లలు ఎదిరించలేరు, బలహీనులు. ఆ చిన్న పిల్లలకు భయం తప్పే ఉంటుందండి, వాళ్ళు ఎదురు కొట్టే వాళ్ళని కొట్టలేరు కదా. తర్వాత ఎంతోమంది బలహీనులైన వాళ్ళు, బలవంతులు అనేక విధాలుగా దోచుకుంటున్నప్పుడు ఎదిరించలేక బలైపోతున్న అనేకులు దేవా మమ్మల్ని కాపాడు అని మొరపెడతారు కదా. కనీసం వాళ్ళు ఏడుస్తారు కదా, కనీసం వాళ్ళు మమ్మల్ని తప్పించేవాళ్ళు ఎవరా లేరా, మాకు న్యాయం చేసేవాళ్ళు ఎవరా లేరా అని చాలామంది, కొన్ని కోట్ల మంది ఆక్రందనలు ప్రతిరోజు చేస్తున్నారండి. అవి నేను చూడకపోవచ్చు, నేను నా ఇంటి వరకే ఉంటా, ఏదో నా చుట్టూతో కొంతమందికి అలా జరగడం చూసి అవునా అని అంట. కానీ ఈ మనుషులను చేసిన సృష్టికర్త అందరి రోదనలు గాలి
గాలితో పాటే ఆ శబ్దంతో పాటే ఆ శబ్దం ఎక్కడికి వెళ్తుందంటే దేవుని యొద్దకు వెళ్తుందట. ఆ కారణం చేత దేవుడు తీర్పు తీర్చడానికి అక్కడ నుంచి అసలు అలా ఉందా లేదా, నిజంగా ఆ పట్టణం అలానే చెడిపోయిందా అని చూడడానికి వచ్చారంటండి. వస్తే ఆ మనుషులు అక్కడ నుంచి సొదొమ వైపుగా వెళ్ళారు. అబ్రహాము ఇంకను యెహోవా సన్నిధిని నిల్చున్నాడు. సరే ఆయన అక్కడ నుంచున్నాడు. పంపించవలసిన వాళ్ళని సొదొమకి వెళ్ళారు ఆయన దూతలు. ఆ మనుషులు అక్కడ నుంచి సొదొమ వైపు వెళ్ళారు. అబ్రహాము ఇంకను యెహోవా సన్నిధిని నిల్చున్నాడు. అప్పుడు అబ్రహాము సమీపించి ఇట్లను, దుష్టులను కూడా నీతిమంతులతో నాశనము చేయడం నీకు దూరమగునుగాక. ఆ పట్టణంలో ఒకవేళ 50 మంది నీతిమంతులు ఉండిన యెడల ఆ 50 మంది నీతిమంతుల నిమిత్తం ఆ స్థలమును నాశనం చేయక మాంటావా అని అడుగుతాడు. అంటే లోతు నిజమే నీతి ప్రవర్తనగానే ఉన్నాడండి. అతనేం వాళ్ళతో కలిసిపోవాలా, కానీ వాళ్ళ మధ్య ఉన్నాడు. కానీ కొంతమంది కూడా నీతి మార్గంలోకి బహుశా నడిపించలేదు, కానీ నడిపించి ఉంటాడని అబ్రహాం అనుకున్నాడేమో. ఎందుకంటే అబ్రహాము మనసాక్షిలో అయితే వాళ్ళు చేసే చెడు పనులకు లోతు బాధపడుతున్నాడు, కానీ అక్కడ నుంచి తన గుడారాన్ని తీసినవాడు కాదు. బాబాయ్ అని చెప్పి అబ్రహాం దగ్గరికి వచ్చి నేను అక్కడ ఉండలేను, వాళ్ళు చాలా చెడుతనంతో ఉన్నారు, ఎటన్నా నీతిగా నేను బ్రతుకుతాను అని లోతు అబ్రహాం దగ్గరికి రాలేదండి. ఒకవేళ వచ్చినట్టయితే ఆ రోజు లోతుకు మోయాబు, అమ్మోన్ అనే శాపగ్రస్తమైన వంశాలు భూమి మీద ఉండేగావేమో. ప్రతి వంశము వెనకాల వంశకర్తల యొక్క దోషాల ద్వారా దయ్యాలు ఆ ప్రజల్ని, ఆ వంశాలని కొన్ని మూర్ఖత్వం, అహంకారం, గర్వం అనే దుష్టశక్తులు పరిపాలిస్తూ ఉంటాయి. కాబట్టి నీతి ప్రవర్తనకి భూమి మీద అపవాదికి భయం, దేవుడు చాలా విలువిస్తాడు అలాంటి వాళ్ళకి. కాబట్టి నీతి ప్రవర్తన విషయంలో మనం జాగ్రత్త కలిగి ఉండాలి. ఇలాంటి ఆక్రందన మన దేశంలో నుంచి కూడా దేవుని దగ్గరికి వెళ్తుంది. ఖచ్చితంగా దానికి దేవుడు ఆకాశం నుంచి తీర్పుని పంపిస్తాడండి. అలాగే సొదొమ గొమొర్రాల వైపు ఆ ఆక్రందన నిజమా కాదా అని చూసి అటువైపు తన దూతలను పంపినప్పుడు ఆ చొప్పున చేసి, అంటే అబ్రహాం బతులాడుతున్నారు, ఇంకా ఎంతమంది ఉంటే నువ్వు దాన్ని కాపాడుతావా అని చెప్పి ఆ చొప్పున చేసి దుష్టులతో కూడా నీతిమంతులను చంపడం నీకు దూరమగును గాక. అబ్రహాము లోతు నిమిత్తం చేసిన మనవి 50 మంది నుంచి 10 మంది వరకు యెహోవా అబ్రహాముతో మాట్లాడట చాలించి వెళ్ళిపోయాను. అబ్రహాము తన ఇంటికి తిరిగి వెళ్ళాను. 10 మంది అన్నా ఉంటే కాపాడతావా అని అంటే సరే అని అక్కడిద్దరు వాళ్ళ సంభాషణ అయిపోద్దండి. దేవుడు తన ఇంటికి వెళ్తారు, అబ్రహాము తన ఇంటికి వస్తారు. అబ్రహాము విషయంలో దేవుని నమ్మిక మనం నేర్చుకోవాల్సిన సత్యం. అబ్రహాముతో మాట్లాడడానికి మనుషుల వలె పరము నుంచి దిగి దేవుడు భూమి మీదకి వచ్చుట ఆయన మనతో సహవాసం ఎంతగా కోరుకుంటున్నాడో అని గ్రహించాలండి మనుషులు. సొదొమ విషయంలో దుష్టులను బట్టి బాధించబడు వారి మొర లేక పాపం తీవ్రత అది పెరిగినప్పుడు దేవుడు చూస్తూ ఊరుకోలేదండి. అబ్రహాం ఆయన చెప్పాడు ఆ సొదొమ మీదకి వెళ్ళి దాన్ని నాశనం చేయమని. లేదు, దాని బాధ్యత దేవుడిదే. అబ్రహాం స్థానంలో అబ్రహాము తన నీతి ప్రవర్తన ద్వారా తన కుటుంబాన్ని, తన సేవకుల్ని, తనకు సరౌండింగ్స్ని తను కాపాడుకుంటాను దేవుని దృష్టి ఎదుట నిర్దోషంగా ఉన్నాడు. లోతు అలానే ఉన్నాడు, కానీ సొదొమ మాత్రం అంతగా చెడిపోయింది. అక్కడున్న ఈరోజు మనకు ఆదాయాలు పెరగడం మన జీవానికి మూలం కాదండి. విపరీతమైన డబ్బు మన ఇంట్లో ఉండడం మన క్షేమానికి మూలం కాదు, కానీ మంచి క్యారెక్టర్, మంచి గుణశీలం అనేది మనకు పెరగాలి. న్యాయాన్ని, కనికరాన్ని, పవిత్రతను పెంచుకోవడంలో మనుషులు ప్రయాసపడాలి. అలాంటి పట్టణాలు కానీ అలాంటి ఇళ్ళు కానీ నిలుస్తాయండి. ఏ ఇల్లు అయితే దైవనీతిని కాక దుష్టత్వాన్ని తమ హృదయాల ద్వారా, తమ నోళ్ల ద్వారా, తమ శరీరాల ద్వారా వెల్లడిపరుస్తుందో ఆ ఇల్లు అజ్ఞానంతో కూల్చబడతాయి. ఏ మనుషుడైతే నీతిని, న్యాయాన్ని, కనికరాన్ని కలిగి ఉండాలని అనుకుంటాడో వాటిని దేవుడు ఖచ్చితంగా నిలుపుతాడు. అలాంటి జనాంగాలు ఈ రోజుల్లో కూడా చాలామంది ఉన్నారు. సరే, ఈ యొక్క 18వ అధ్యాయం ఆదికాండంలో మనం చూసింది అది. అబ్రహాము దేవుని స్నేహం అక్కడ బాగుంది. సరే, దేవుడు చేయాలనుకుంది అబ్రహాంకి చెప్తాడు. చెప్పి అబ్రహాము చాలా బతిమలాడతారు.
లోతును కాపాడమనే తన ఉద్దేశం అని చెప్పి దేవుడికి తెలుసు, గ్రహిస్తాడనమాట. గ్రహించి 10 మందితో ముగించి వెళ్ళిపోతాడు. 10 మంది కూడా లేని కారణం చేత తర్వాత ఏం జరుగుతుందో మనం చూస్తాం. మనం గ్రహించాల్సింది ఏంటంటే, దేవుడు చెప్పాలనుకుందో మనం కానీ ఆయనతో ఆ సన్నిహిత సంబంధాన్ని విశ్వాసం ద్వారా కలిగే నీతిని కొనసాగించగలిగితే దేవుడు మన విశ్వాసాన్ని ఒట్టిగా వదిలేయడు. మన విశ్వాసానితో కూడిన క్రియకు తగిన ఫలాన్ని 100 దేవుడిస్తాడు. అది అవమానాన్ని ఆశీర్వాదకరంగా మరల్చనివ్వండి, ఆయన మీద పెట్టుకున్న ఆశ అది నీతియుక్తమైందైనప్పుడు మనం సిగ్గుపడాల్సిన అవసరం లేదు. మన చుట్టూతా మనల్ని కతపాలనుకున్న వాళ్ళకు లోబడాల్సిన అవసరం లేదు. ఖచ్చితంగా మనం పెట్టుకున్న నిరీక్షణ కరెక్ట్ అని ఆయన నిరూపిస్తాడు. మనం కలిగి ఉన్న దేవుడు అలాంటి దేవుడు. మన విశ్వాసాన్ని ఆయన చాలా గౌరవిస్తాడు. మనం ఎలా ఉన్నా కానీ మనం గౌరవించాల్సిన అవసరం దేవుడికి లేదు. అలాంటి మానవ ప్రవర్తన దేవుడు గౌరవించడం. అందుకే సొదొమ గొమొర్రాలు మొర, అక్కడ బలత్కారులు బలహీనుల్ని పెడుతున్న శ్రమ చూసి వారి మొర విని వారి ఆక్రందనలు విని నీతి న్యాయాలు జరిగించాల్సిన బాధ్యత ఉన్న దేవుడు పరము నుంచి దిగి తన దూతల్ని సొదొమలోకి పంపించి చూడండి అలా ఉందో లేదా అని చెప్పి పంపించి నీతిమంతుడైన అబ్రహాము దగ్గరికి వస్తాడు. వచ్చి అతని నుంచి ఆతిథ్యం తీసుకొని అటువైపు వెళ్తాడు. అబ్రహాంకు చెప్పకుండా కూడా ఆ పని చేయలే. కాబట్టి దేవుడు మనతో ఆయన సన్నిధి, ఆయన ప్రసన్నత, ఆయన స్వరం, ఆయన వాక్యం, ఆయన వాక్కు మనలో నిత్యము కూడా అది నివసించేటట్లుగా మనం చూసుకోవాలి. ఆ సంబంధాన్ని మనం ఖచ్చితంగా దేవునితో కొనసాగించడానికి కావాల్సిన దేవుని ఆత్మశక్తి, ఆయన కృపాశక్తి, ఆయన రక్త ప్రభావం ఈరోజు మనకి అందుబాటులో ఉంది. కాబట్టి దానితో మనం దేవునితో సంబంధాన్ని కొనసాగించుకోవాలి. అది నీతిమంతుడు నిమ్మలంగా నిబ్బరంగా ఉంటాడు. అదిరిపాటుగా భక్తిహీనంగా తొందరపాటుగా ఉండడు. నీతిమంతుని స్వభావం చాలా అది దేవుని దృష్టికి యోగ్యంగా కనపడుతుంది తప్ప మనుషులు దాన్ని గ్రహించలేకపోవచ్చు. కాబట్టి దేవుని ఎదుట విశ్వాసం ద్వారా నీతిమంతులుగా దేవుణ్ణి ప్రేమించి దేవునిలో నిరీక్షణ కలిగి ఉండడం ప్రాముఖ్యం. దాంతోపాటు దేవుడు దానికి స్పందించి మన యొద్దకు వచ్చి మనతో ముచ్చటించి ఎక్కడైతే అక్రమం జరుగుతుందో, ఎక్కడైతే భక్తిహీనత పెచ్చిరేగిందో, ఎక్కడైతే బలత్కరించబడుతున్నారో అలాంటి కుటుంబాల మీద కానీ, వంశాల మీద కానీ, పట్టణాల మీద కానీ ఖచ్చితంగా దేవుడు దాన్ని చూసి న్యాయం తీర్చి త్రాసులో తూసి తీర్పు తీరుస్తాడండి. అటువంటి వాటిని చూసి చూడనట్టు దేవుడు వదలడు. అలా ఎవరో అనుకోమాకండి. కాబట్టి దేవునికి భయపడండి, మనం ధైర్యంగా బ్రతకొచ్చు. మహోన్నతుడైన దేవ, సర్వశక్తిమంతుడైన దేవ, నీకు భయపడి మేము ధైర్యంగా జీవించినట్లుగా విశ్వాసంతోనూ నిరీక్షణతోనూ మా జీవితాన్ని కొనసాగించుకోవడానికి మాకు కావాల్సిన కృపను దయచేయమని, విన్న ఈ యొక్క అబ్రహాము యొక్క జీవితాన్ని, సొదొమ యొక్క పరిస్థితిని ఈ లోకం కలిగి ఉన్నది, ఈ పట్టణాలు కలిగి ఉన్నాయి. కాబట్టి దాని ప్రభావం వల్ల వచ్చే ఉగ్రత నుంచి తప్పించబడినట్లుగా మేము నివసిస్తున్న పట్టణాన్ని పరిశుద్ధపరిచి పవిత్రపరిచి రాబో ఉగ్రత నుంచి తప్పించమని యేసు నామములో వేడుకుంటున్నాను తండ్రి. ఆమెన్. అన్నీ సాధ్యమే యేసుకు, అన్నీ సాధ్యమే, అన్నీ సాధ్యమే యేసుకు, అన్నీ సాధ్యమే. అద్భుత శక్తిని నెరపుటకైనా, ఆశ్చర్య కార్యములో సగుటకైనా, అద్భుత శక్తిని నెరపుటకైనా, ఆశ్చర్య